23。襪仔。 襪仔。 一雙襪仔。 一雙襪仔。 24。味，你有鼻著麼个味無？阿姆煲个爌肉味當香。 阿姆煲个爌肉味蓋香。 25。米，買一袋米轉去。 買一袋米歸去。 26。麵，你當晝愛食飯也係食麵？27。麵包，麵包店。28。帽仔，一頂帽仔。29。門，這間屋仔个大門當派頭。這門親事就恁樣講好咧。 這間屋仔个大門蓋派頭。這門親事就恁呢講好咧。 30。魚肉，這魚肉當生牙。 這魚肉蓋生牙。 31。牙槽仔，牙槽仔用恁久，好換一支咧。 牙槽仔用恁久，好換一支咧。 32。肉，毋好單淨食肉，毋食青菜。 毋好單淨食肉，毋食青菜。 33。盤仔，洗盤仔。34。便所，屋下有兩間便所，當方便。 屋下有兩間便所，蓋方便。 35。衫，天時恁寒，愛加著一領衫。36。衫褲，衫褲爛空，脫下來補補啊。37。洗身，洗身腳，洗身洗幾點鐘仔？ 洗身腳洗幾點鐘仔？ 38。食飯，做事喊毋行，食飯走第一。39。睡，逐日睡到七晝八晝，毋睡驚孫項。 每日睡到七晝八晝，毋睡驚孫吼。 40。睡目，恁夜仔，你仰還毋睡目？